बहकी सभी जुबां है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है। अब है जो है वो समा है, तुम रह सकी तो रबा है। अब है जो है वो समा है, तुम रह सके ऐसी जी। अब चाहे जिंदगी ऐसी दाल ट्राइपॉड में कुम्बानी नहीं किनছিলো এটা ট্রাইপডডাল বুম কিন্তু আজিকালি বেয়া নাই বিদ্যা বুম ট্রাইপড বুম লম্বা হয় না লম্বা করে ভাই তার নকর দিছেন কাম নাই নাই মই হাতেৰে ধৰি ব্লগ বানাম বাদ দিয়ে ডালি না এতে কম্পিউটাৰত গেম খেলাম গেম ডাউনলোড করবাই না জানো আজি গাইস এতিয়া আমি যাম গাছত বলে আৰু গাছত উঠি বেলে আমি কিবা এটা মানে গাছৰ ওপৰত ভিডিও বানাম গাছত মানে আমাৰে কপতে গাছ আছে সেই গাছডাল উঠো सबकी नजर यहाँ है, हर चीज राज है। अब है जो है वो समा है, तुम रह सकी तो रबा है। अब है जो है वो समा है, तुम रह सके ऐसी जीत। अब चाहे जिंदगी ऐसी जीत, अब चाहे जिंदगी है। এইবাৰ উঠছো গাছত আৰু ভিডিঅ' কৰি আছো এই যাও তলত পানী পৰলেই হৈ গেছো আৰু ইয়াৰ গাছৰ ওপৰত উঠছো উঠি কিন্তু বহি মজা লাগে বম লাগে রোদ দি আছে আৰু এতে ৰ'দটো পৰা छुप छुपाए ऐसी जीत हम न पाए, ऐसी जिंदगी हम छुप छुपाए, हम ना आए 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 हम ना आए, ऐसी जीत छुप छुपाए। নামো বেৰে ভয় লাগে এতে পৰলি মৰিম মোৰ ऐसी जीत ना छुप छुपाए, ना छुप छुपाए, ना छुप छुपाए। ऐसी ना छुप छुपाए, ना छुप छुपाए, ना छुप छुपाए। এমাহৰ দুৰিয়তা বম প্ৰব্লেম बहकी सभी जुबां है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है। জামদারডাল এতে আছে কেটামান লাগছে বেশি লাগা নাই এবার ফাঁস লাগলা না समा है, तुम रह सके ऐसी जीत। अब चाहे जिंदगी ऐसी जीत, अब चाहे जिंदगी है। আমার এই রাস্তাটা মস্ত বেয়া सहनी हमें सजा है, हम हैं बाजारों के, सबकी नजर यहाँ है, हर चीज राज है। अब है जो है वो समा है, तुम रह सकी तो रबा है। अब है जो है वो समा है, तुम रह सके ऐसी जीत। अब चाहे जिंदगी ऐसी जीत, अब चाहे जिंदगी है। তো গাইস এতিয়া আমি ব্লগটো এন্ড কৰি দিলো আর মানে এতিয়া আবার ভাতি বেলা হল তাৰপিছত বাগান কাম আছে দোকানত যাব লাগিব দোকানত আনব লাগিব দোকানত যাম ব্লগটো এতিয়া এন্ড কৰি দিলো আর তো
একো ওপৰত আপোনালোকক দেখাব নোৱাৰোঁ কাৰণ মই পুৱাবেলা স্কুলত যাওঁ পিছত এতিয়া আৰু আহি পেলাই ব্লগ বনাব লগা হৈছোঁ ৰবিবাৰে বনাম এটা ভাল চাই ক'বৰ যাম ৰবিবাৰে গম পাইছা মানে গম পাই যাম ৰবিবাৰে লগ এটি এটা লগ আছে সি কৈছিল যাম বুলি আকৌ দেখি যাম ৰবিবাৰে আপোনালোকে ভাল লগ জেগা দেখিব পাৰিব আৰু আজি আৰু এইখিনিয়ে আপোনালোকক যি দেখা পালোঁ সেইখিনি দেখালোঁ আজি এইখিনি যদি ভিডিঅ'টো আপোনালোকক ভাল লাগিছে তেতিয়াহ'লে এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজি এইখিনি छिप छिपाए ऐसी जीत हम न पाए